মামার গেছে আমি পার্সোনালি লাস্ট একটা ইয়ে করমু। আমরার টিম সিলেটরে আপনেও ফলো করইন এবং দেখছইন আমরার কাজগুলা। আপনে নিজেও কইছইন যে আমরার কাজগুলা খুবই ভালা কাজ, আমরা করার চেষ্টা করিয়ার। তো দর্শকর উদ্দেশ্যে কইবা নি আমরার টিম সিলেটে কি রকম দেখরা এবং কি রকম ইয়ে কররা? আসলে আমি যে বিষয়টা আমি আগেও জানছি, জানিয়া হয়তো বা আইছি। আপনারা যেভাবে আর্ত মানবতার দৃষ্টি দিছইন, ও দৃষ্টি অনুযায়ী থাকবা, আর ওভাবেও কাজ করিয়া যাইবা। মানব সেবা সবতার বাদে হইছে গিয়া বড়। আমি জানি না, হয়তো ধর্ম সম্বন্ধে মুসলমান ঠিক আছে, কিন্তু ধর্ম সম্বন্ধে সব কিন্তু বিজ্ঞ নায়। জি। সবতার বাদে হইছে গিয়া আমরা হাদিসর মাঝে পাইছি যে বিষয়টা, মানব সেবা আল্লাহর রসুলেও করছইন। এর মানে হইলো কি, সবচেয়ে বড় সেবা হইলো মানব সেবা। মানুষের সেবা করিও লাভ হইব, বুঝছইন নি? ওখানো আর আমার লাগি দোয়া করবা আপনারা। আসসালামু আলাইকুম। তো অসংখ্য ধন্যবাদ আমরার প্রিয় ব্যক্তিত্বরে। আমরার প্রিয় ব্যক্তিত্বরে আমরা সম্মাননা পদক দিমু, আমরার আজকের এই মুহূর্তরে আমরা স্মরণ করি রাখার লাগিয়া। তো হকল আপনারা দেখবা, আমরা সকল মিলিয়া, আমরা পুরা টিম মিলিয়া, চেয়ার হরাইলাম। চেয়ারটা হরাইলাম। তো প্রিয় ভিউয়ার্স, যতজন আছলা আমরার লগে প্রথম থাকি শেষ পর্যন্ত, হকলরে অসংখ্য অসংখ্য ধন্যবাদ। এবং আপনারার প্রিয় চ্যানেলটা, আপনারার প্রিয় পেজটা টিম সিলেটরে ফলো করবা, লাইক এবং শেয়ার দিয়া আমরার লগে থাকবা। এইরকম আরো সুন্দর সুন্দর প্রোগ্রাম অইব। আর আপনার প্রিয় ব্যক্তিত্বরে আবারও পাইবা ইনশাআল্লাহ। দোয়া করবা আমরার লাগিয়া, ভালা থাকবা, সুস্থ থাকবা, আমরা ইয়ে দিমু। আউকা, দিলেন, হস্তান্তর করেন। প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা যে আমরা সম্মাননা পদক দিছি আমরার, আপনার মনর মানুষ, আমরার মনর মানুষ তথা গোটা বাংলাদেশর একজন মনর মানুষ শাহেদ মোশাররফ কটাই মিয়া। তো তানরে আমরা সম্মাননা ইয়ে দিছি, আপনে কিছু কইবেন? আলহামদুলিল্লাহ, আমি গ্রহণ করলাম, এগু আমার ঘরো সারা জীবন স্মৃতি হিসাবে থাকবো। ইনশাআল্লাহ। ধন্যবাদ। তো জয় হোক মানবতার, জয় হোক টিম সিলেটের। সকল ভালা থাকইন, সুস্থ থাকইন এবং দেখতে থাকইন টিম সিলেট, লাইক, ফলো এবং সবকিছু দিয়া রাখবা। আর আমরা নেক্সটে যে প্রোগ্রাম বানাইয়ার ইনশাআল্লাহ বিগ প্রোগ্রাম, সকল লগে থাকুকা। ইয়েস, ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম। জয় হোক মানবতার, জয় হোক টিম সিলেটের।